식목일인 오늘은 다시 맑고 포근한 날씨가 이어지겠습니다. 먹구름이 물러났는데요. 앞으로 서울 낮 기온 17도까지 오르겠습니다. 어제보다 약간 낮기는 하지만 먼지 걱정도 없고 기온이 크게 오르면서 활동하기 수월하겠습니다. 이번 주말은 날씨가 더 좋습니다. 별다른 비 예보 없이 쭉 쾌청한 날씨가 이어지겠고요. 기온이 오름세를 보이면서 낮 동안 따뜻하겠습니다. 크게 나는 일교차만 유의하시면 좋겠습니다. 현재 위성 영상입니다. 차츰 구름이 물러나면서 더욱더 맑은 하늘 드러나고 있습니다. 오늘 별다른 비 예보는 없지만 경기 북동부와 영서 북부에는 가끔 빗방울 정도 떨어질 수 있겠습니다. 한편 건조특보가 아직 내려진 곳은 없는데요. 동쪽 지방을 중심으로 대기가 건조해지고 있기 때문에 화재 사고도 조심하시기 바랍니다. 낮 기온은 서울이 17도, 대전과 전주 18도까지 오르겠습니다. 당분간 대체로 맑고 폭행하겠습니다. 날씨였습니다. 고맙습니다. 푹